นั่นแหละ เฮาเฮ็ดแนวใดเฮาก็ได้แนวนั้นตั๊ว บัดนี้ ให้เห็นตามความเป็นจริงว่าบ่มีสิ่งศักดิ์สิทธิ์ใดมาดลบันดาลอิหยังผู้ใดได้ดอก แม่นบ่ล่ะ ถ้าดลบันดาลได้ อุ้ย มันตายเบิดแล้วอยู่นี่ เพราะว่ามันบ่มีหม่องกองไว้ มันสิทับไผทับมัน แม่นบ่ คนผู้เดียวนี่ขอเบิดโลกนี่ เอา อันนี้ขอเป็นเบิดอยู่ที่นี่ ว่าทับตายเบิดแล้ว บ่มีหม่องกอง แหน่ อยากได้หยังเฮ็ดเอาเด้อ นี่ จริงหรือบ่จริงล่ะ ซั่นแหล้ว ถ้ามันมีสัมมาทิฏฐิ คือความเห็นตามความเป็นจริงได้แล้ว ความคิดก็จริงเบิด คำเว้าก็จริงเบิดตั๊ว ก็ไหลลงไปพุ้นแหละ สัมมาสติก็เกิดกลายเป็นจิตตั้งมั่น ตามความเป็นจริง สัมมาสมาธินั่น ก็เป็นสัมมาสมาธิ ไหลไปสัมมาญาณะ คือเห็นตามความเป็นจริงถูกต้องดีแล้ว ก็เป็นสัมมาวิมุตติ หลุดพ้นตามความเป็นจริง คือสัมมาวิมุตติ บ่แม่นหลุดพ้นโดยการคิดเอา เรียกว่าล่ะ หั่นแหล้ว วางไปเรื่อย เฮ็ดไปเรื่อยนั่นแหละ คำว่าวางก็เป็นคำว่าปล่อยวาง ปล่อยวาง มันเป็นภาษามาสื่อสารกันซื่อเด้ ปล่อยวางจริงๆ มันบ่ได้ปล่อยวางเด้ เนาะ คือมันบ่นำเข้ามาคิด อันปล่อยวางตัวแท้มันนี่ นี่ตัวความรู้สึกมันนี่ เห็นสักแต่ว่า แต่ไม่คิด ไม่คิดไม่นึก ก็รู้ว่าต้นไม้ ก็รู้ว่าหมา ก็รู้ แต่ว่าบ่คิดหยังเลย นั่นล่ะปล่อยวาง บ่นำสิ่งต่างๆ ที่ตา หู จมูก ลิ้น กาย เข้ามากายสัมผัสนี่แหละ เข้ามาคิดนึกให้มันเป็นแบบนั้นแบบนี้ จักว่าล่ะ นั่นแหละปล่อยวาง ปล่อยวางคือบ่มีหยังเลยเด้ บ่มีฮอดคำเว้าเนาะ แต่เอามาสื่อสาร นั่นแหละถือว่าจิตกับพุทธะ สัญญาผู้รู้อันเดียวกัน นั่นแหละคืออันเดียวกันทั้งเบิดนี่ ที่เว้ามานี่ จิตมีสภาพจำ กับสัญญานั่นแหละจำก็ดี แม่นบ่ ความจำได้หมายรู้แหละ จิตมีสภาพจำ จิตมีสภาพรู้ รู้หยัง รู้รส รู้กลิ่น รู้เสียง รู้กระทบสัมผัส รู้สึกทางกาย แต่ถ้ารส กลิ่น เสียง กระทบ รู้สึกเพียงกาย แต่ถ้าไม่คิดไม่นึก ความรู้สึกอันอื่น อันเป็นความพอใจและไม่พอใจเกิดขึ้นมาได้ มันก็ว่างอะ ตัวก็มันบ่คิด มันบ่มีคำเว้าเด้ แม่นบ่ล่ะ ถ้ามันบ่คิดมันสิเอาหยังมาเว้านะ มันก็เกิดแบบนั้นแบบนี้บ่ได้แหม มันเกิดพอใจบ่ได้ เกิดบ่พอใจก็บ่ได้ มันสิเอาหยังมาเว้า ทั้งๆ ที่ตาเห็นอยู่ เฮาจึงบอกว่าว่างจากสิ่งที่มี ก็มันบ่เว้า มันบ่คิด มันบ่นึก มันบ่ปรุง มันบ่แต่ง มันบ่สรรสร้างหาให้มันเป็นแบบนั้นแบบนี้ เลยเอิ้นว่าว่างจากสิ่งที่มี